안녕하세요, 세교친 여러분. 오늘은 2024년 5월 17일. 그래도 목사님 이제 저번에 2월 달에 뵀을 때보다는 머리카락이 좀 많아졌습니다. 그거 좀 숙여 보세요. 예, 많이 채워졌어요. 근데 우리 한국 사람 성질이 급해서 그냥 젊을 때 저 20대처럼 새카맣게 다 차기를 원하지 않습니까? 근데 이제 6학년에서 7학년 올라갈 때 되면은 점점점 빠지거든요. 근데 이렇게 지금 이 정도만 해도 뭐 머리 없다는 소리는 안 듣지 않습니까? 예. 목사님 저 그때 저 아산 저쪽에서 그 식사를 같이 하시면서 그때 선거 전이었죠? 그때 한참 전. 작년에 2월. 아니 작년에 목사님 뵈신 것 같아요. 아, 고구마 작년- 고구마 그때 네네네. 가을인데 지금 그때보다는 지금 많이 좋아졌어요. 예, 그때보다 예, 많이 예. 좋아졌지. 예. 하여간 미남이시고 키도 크시고 또 아주 말씀도 잘하시고 그러니까 너무 좋습니다, 목사님. 네, 감사합니다.